10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC แฟนรายก๋าน ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมแฟนรายก๋านทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยก๋านสถานี เจ้าหน้าที่ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อก๋ำลังใจ๋ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ ตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะ แบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน ก็ต้องขอประทานอภัย สุมาอภัย สำหรับญาติโยมตี้อยู่ในภาคอื่น บางท่านก็อาจจะฮับฟังภาษาถิ่น ภาษาเมืองเหนือฮู้ บางท่านก็อาจจะฟังฮู้บ้าง ไม่ฮู้บ้าง บางท่านก็อาจจะฟังไม่ฮู้เลย ก็ติดต๋ามฮับฟังกั๋นไปเรื่อยๆ ฟังวันละนิดวันละหน่อย เดี๋ยวก็จะฮู้ ศึกษาค้นคว้าไป ก็จะเป๋นกำไรชีวิต สามารถตี้ฮู้ทั้งภาษาภาคเหนือ ภาคกลาง ภาคอีสาน ภาษาต่างประเทศ ภาษาอังกฤษ เราศึกษาได้ แต่นี้เป๋นภาษาถิ่น ภาษาตี้บรรพชนเราได้นำมาใช้ในถิ่นต่างๆ อันนี้ตุ๊ลุงก็ต้องขอแจ้งหื้อทุกท่านตวย วันนี้อากาศก็ฮ้อนช่วงนี้ ตะวา 40 กว่าองศา ไปนั่งตี้ไหนก็เหงื่อไหลไคลย้อย บางพ่องไปผ่อหน้าเฟซ จ่ม เปิ้นฮ้องว่าจ่มเนาะ โอ้ ฮ้อนใบ้ฮ้อนง่าวเหมือนหม้อนรก ใผก็ยังบ่เกยไปอยู่ แต่ก็ว่าเกยไปแล้วหมดเนาะ อันนี้เป๋นกำเปรียบเปรย เปรียบเทียบ ไฟนี่ ไฟฮ้อนบ่อี้ หม้อนรกฮ้อนกว่านี้นะ เป๋นหมื่นเต้าปู้นน่ะ ตุ๊ลุงเกยไปแล้วกา ก็ยังบ่เกยไปเตื้อ แต่ฮู้ว่ามันฮ้อน หม้อนรกในอกในใจ๋ก็ยิ่งฮ้อน เพราะฉะนั้นจะเยียะจาใดหื้อมันหายฮ้อนคลายร้อน ก็ต้องทำจิตใจ๋หื้อเย็นสบาย ก๋านตี้จะทำจิตใจ๋หื้อเย็นสบายเยียะจาใด ก็ต้องเอาน้ำศีลน้ำธรรม มีขันติธรรมบำเพ็ญบารมีไป มีขันติความอดทน ฮ้อนพ่องก็อด หาตี้อยู่ปืนเก๊าไม้เก๊าตอก ก็อาจจะคลายไปพ่อง ถ้ามันฮ้อนและแฮงก็น้ำเย็นเข้าลูบตั๋ว แต่จะไปอาบบ่มบ่บ่มบ่ได้เน่อ อันตราย ข่าวมานักละ บางพ่องฮ้อน ฮ้อนเสร็จแล้วก็ล่นฟั่งไปอาบน้ำ พออาบน้ำปรากฏว่าอุณหภูมิมันบ่บาลานซ์กั๋น ตึงในร่างกายตึงตังนอก ผลสุดท้ายน็อก ก็เสียชีวิตไป ก็ต้องก้อยๆ หาวิธีแก้เน่อ แป๋งใจ๋หื้อเย็นๆ แล้วยิ่งหน้าฮ้อนนี่อย่างนึ่งตี้มันจะตวยมาก็คืออารมณ์ นี่สำคัญ อารมณ์ขี้โขด อารมณ์ขี้มิ่ง ประกอบกับไปหันอะหยังกา บางเตื้ออู้จ๋ากั๋นกา ผิดหูกั๋นหน้อยก็เป๋นเรื่อง ดังนั้นด้วยความเป๋นห่วงเน่อ ตุ๊ลุงก็ฝากไว้ มีอะหยังเกิดขึ้น ก็พยายามข่มจิตข่มใจ๋ไว้ จะไปใจ๊อารมณ์ไปต๋ามกระแสแห่งความฮ้อน จะทำอะหยังลงไป หื้อใจ๊ปัญญา หื้อพกดาบสะหลีกัญไชยติดต๋ามตนตั๋วอยู่เสมอเน่อ เหมือนอย่างในธรรมน่ะ บ่ว่าจะเป๋นป้อฤๅษี บ่ว่าจะเป๋นผู้ฮู้ตังหลาย เปิ้นจะมอบ ถ้าอย่างในธรรมนี่ทุกเรื่องจะมีมอบดาบสะหลีกัญไชย คือไว้กับต๋นกับตั๋ว ดาบสะหลีกัญไชยนี้ก็คือปัญญานั่นเอง ฮู้จักแยกแยะ บางเตื้อก็จะไปเอาต๋นเอาตั๋ว ลงไปคลุกไปทะเลถลำกับเปิ้น ปัญญาคนเฮาหรือว่าวิถีจิตคนเฮามันบ่เหมือนกั๋น มันบ่เต้ากั๋น เพราะนั้นก็ต้องใจ๊ปัญญาก่อนตี้จะทำอะหยังลงไป กึ๊ดก่อนทำ ฮู้ตั๋วอยู่เสมอ มีสติ ความระลึกได้ มีสัมปชัญญะ คือความฮู้ตั๋วอยู่ตลอด ก็จะทำหื้อความฮ้อนต่างๆ คลายลง ความเย็นจะเข้ามาแตนตี้เน่อ ฝากไว้กับทุกท่านตวย วันนี้ก็มาฟังพระธรรมเตสนาปื๊นเมืองเหนือ ตี้ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อทุกท่านได้ฮับฟังก็คือ นางปัพพตาราเลี้ยงแม่ จบไปแล้วสองผูก วันนี้ขึ้นผูกตี้สาม เรื่องราวในต๋อนก่อน หลังจากตี้นายพรานไปปบไปปะใส่สองนารีก็คือจิตรากับปัพพตา ลูกของแม่แมวตี้อยู่ในป่า แล้วก็นำเรื่องนี้มากราบทูลหื้อกับพญาเจ้าเมืองโสมติราช ซึ่งเป๋นพญาเจ้าเมืองตี้เป๋นโสด บ่มีกู้บ่มีมเหสี ปกครองบ้านปกครองเมืองปัญจราช พญาเจ้าเมืองฮู้จาอี้ ก็ ได้ตกรางวัลหื้อกับพราน แล้วก็หื้อพรานนำเอาเหล่าข้าทาสบริพารไปดูไปผ่อ ประกอบกับคืนนั้น เปิ้นก็นำนิมิตฝันหัน แล้วก็โหรก็ได้ตำนายตายเรื่องราวต่างๆ หื้อแล้ว เรื่องราวของปัปพตาราเลี้ยงแม่จะเป๋นจาใด เจริญปอนเจิญป้อออกแม่ออกศรัทธานาบุญเจ้าข้าตังหลาย ได้สดับฮับฟังในผูกตี้สาม เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส พุทธัง กุโร ตัสสะ สุวะ สุจะวะนัง สุตวา มหาโยธัง อะนาเปตวา ปาสาทา นิคคะมะตีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่อันอยู่ถ้าดาฟัง นิยายังไปแจ้งพระจิ่งแสงเตสนา ว่า ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ส่วนหน่อพุทธาน้อยนาถ ฟังโอกาสทูลสาแห่งพรานดงหนาป่าไม้ ว่ามีสองหน่อไท้กัญญา อยู่คูหาธรรมแก้วงามเลิศแล้ว นำหนาจิ่งพิจารณาถ้วนถี่ เถิงยังตี้กำฝันก็มีใจ๋ ใคร่หันยอดซอยจิ่งกล่าวถ้อยกำไป บอกเสนาในผู้ใหญ่อันใส่ไว้ต่างต๋น หื้อฮ้างดีป๋นไว้ถ้า อย่าเดินจ๊าบัดเดี่ยว เสนาเร็วรีบหาวตี๋ก๋องเป่าสัญญา ส่วนโยธาหนุ่มเนาอำมาตย์เก๊ากว่า เสนาตังประจามวลหมู่กั๋นเข้าฮู้ขีญา ก็รีบมาบ่จ๊า อยู่พร้อมหน้าจอมกั๋น เต๋มโรงกั๋นทั่วยัดถี่ บ่มีตี้แซมซ้อน ดังนครใหญ่กว้างจักแตกม้างเพตา กั๋นกาละวันมาจวบไขว่ เสนาใหญ่ต่างต๋าก็อาราธนาหน่อเนา บุญบ่เศร้าหน่อมุนีก็มีหั้นแลนา เมื่อนั้นพญาโสมติราชบุญนา กั๋นเสนาผู้ใหญ่มาขาบไหว้ทูลสา ก็ไกล่กล้าย้ายบาทจากผาสาทตังกา เสด็จมาขี่จ๊างตั๋วเอกอ้างมงคล นำรีป๋นมวลมากออกไปจากเวียงใจ๋ พรานดงไพรใจ๋กล้าออกก่อนหน้านำตาง ลัดดงขวางเถื่อนทอง บุบุญต้องดงไพร กั๋นค่ำไหนยังจอด กั๋นแจ้งจอด นาภายพันได้ 7 วัน บ่เสร็จก็รอดอยู่เขตดอยแก้วงามเลิศแล้วปัปพตา มีหินผาสูงจันทร์ผ่านดงตันหาดฮาว จิ่งบอกกล่าวจาไขว่า ว่าตางจักไปไปนา ย่อมเป๋นป่าอุกหนา หนตางหาบ่ได้ เหตุนั้นไซร้ เฮามวลหมู่ควรยั้งอยู่เซาซา วันพูกมาเมื่อเจ๊า ก้อยไต่เต้าผายพัน ก็กำวันดันสอด จักไปรอดคูหา บ่อย่าจะแลนา ตัสมิง ขะเณ ในขณะนั้นไซร้ เจ้าหน่อไท้ทรงญาณ ปาปริวารมวลหมู่ อำมาตย์กู้เตรียมใจ๋ เสนาในพระเอนอย ตั้งข้าค้อยและโยธา อันเตียวมาหิวหอด หื้อยั้งจอดอาเซานอน ในดงดอนป่าไม้ ตาดารอดไกลคูหาแห่งสอง ธิดางามแง่ แมวผู้เป๋นแม่ก็มาฝัน นิมิตหันยังเสือดังตั๋วใหญ่เหลือโค้งกรา เตียวไต่ต๋ามมาหา แล้วก็มาควักต๋าสองข้าง เอาสัตว์ขว้างไปไก๋ ตกไปในไปแจ้ง บ่ฮู้แห่งติสา กันจักด่าแจ้งรุ่ง มันก็สะดุ้งแล้วตื่นเอา ขายื่นไปนา บ่าปากก็ท้าใค่จ๋า ว่าเอาต๋ากูมา เอาต๋ากูมา ดังนี้จะใจ๋ก็มิหันแลนา ตะตา ในกาละนั้นไซร้ เต๊าบุญใหญ่เตวดา อันฮักษาป่าเซา ก็ได้เข้ามันโดบันดล หื้อแมวต๋ามนต์วิเศษ มีจิตเจตหลงใหล บ่ายหน้าไปแสวงหา มูลผลาลูกไม้ มีบ่ไร้ไพรสน แล้วเอาผ้ากำปนวิเศษ น้ำติบเตศสำลี เอาผืนดี ปายหน้าตื้อเอาว่า เอาผืนดีปายหน้าตืดหูหนอดลาบุญหนา สองกัญญาปี้น้องอยู่แห่งห้องปายใน บ่หื้อได้ยินเสียงสะพะสำเนียงจ๊างม้า โยธากล้ามวลหมู่ อันโห่ฮ้องอยู่ยินดี ส่วนหน่อมุนีน้อยนาถ โสมติราชหน่อเนา กันตื่นเจ๊า กันตื่นเจ๊ารอดควาย ก็หื้อเสนาลาย แวดอ้อมวังแวดล้อมจุปาย เสนาใหญ่หลายแหล่ และว่าแวดจุแง่เต๋มต๋ามดอย ระวังก่อยไปนา บ่หื้อสองหนอดลา และพระนี ส่วนหน่อมุนีบุญกล้า ก็ขี่จ๊างเผือกแก้วงามเลิศแล้วมงคล มีตั๋วต๋นสูงใหญ่ออกเตียวไต่ไปหา พร้อมเสนาอำมาตย์พรานห้าวหาดดงรี จัดนับมีอันใดเจ็ดคนไขว้เป๋นหมายกั๋น ผันผายรอดแล้ว เต๊าต๋นแก้วบุญกว้างก็ลงจ๊างไปหา ส่วนกัญญาหนอเดากั๋นนั้น หันนาเจ้าบุญมี ก็อัญจุลีก้มกล่าวแล้ว ต้านเล่าจะถาม เป๋นกำงามหลายแหล่ ว่าเจ้าลุกแต่ใดมา เป๋นยักขาป่าไม้ อาเตปะไทยอินทร์พรหม พญายมราชหรือคุดนาคนะ คือนาคา ประสงค์ได้จะมาตี้นี้ จุ่งกล่าวจี๊ต๋ามมีหนอ มุนียอดซอย ฟังหนอน้อยจะถาม เป๋นกำงามบ่เศร้า ก็บอกเล่าไขจะว่า บ่ใจ้นาคาต่ำไต้ ยักษ์ป่าไม้อินทร์พรหม พญายมห้าวหาญ พญายมห้าวหาญ ข้าเป๋นจาติมนุษย์สา เสวยปาลาใหญ่กว้าง มีจื้อไปอ้างว่าราชกหนคร นามกรกล่าวไว้ว่าจื้อเจ้าหนอไทย โสมติราชราชา ได้ใกล้กล้าดันสอด เตียวตังรอดมาไกล เหตุมีใจ๋ใคร่ได้แก้วแก่นไท้บุญนา สองดวงต๋าตังกู้นำไปสู่ปุรี เป๋นเตวีน้อยนาถและเสวยราชย์ฮ่วมกั๋น เป๋นหลักแก่น หลักแก่นแก่มเมือง หื้อรุ่งเรืองไปหน้า สองหนอลากัญญา จื้อสังจาติหนอเนา ป้อแม่เจ้าไปไหน ขอจะไข บอกกล่าวหื้อฮู้ข่าวต๋ามมี ส่วนนารีผู้เป๋นปี้ ก็กล่าวจี๊ไขกำว่า ข้าแด่องค์คำเจ้าฟ้า ตั๋วแห่งข้าผู้เป๋นปี้ นามกล่าวจี๊ว่าจิตรา ส่วนน้องนั้นหนา จื้อซอยว่านางหนอน้อยปภัสตารา เจ้าสองข้าป้อแม่ต๋าม ป้อแม่ต๋ายเสียแต่เมินมา เมื่อข้านี้นาน้อยน้อยบ่ถี่ถ้อยกำคน ข้าตุ๊กข์จ๋นหลายหลาก เก็บหัวจวากหัวมัน มากิ๋นกั๋นต่างเข้า บ่านางบอกเล่าไขปัน หื้อเจ้าหอจันทร์ยศใหญ่ ฮู้แจ้งไขว่จุประก๋าน แล้วจะขานกราบถ้อยกับเนาะ กับน้องน้อยปภัสตาราว่า บัดนี้นะ เต๊าเจ้าต๋นเป๋นเก๊าปุรี คุณนะมีหลายแหล่ ได้ลุกแต่เวียงใจ๋ หนตางไก๋บ่โหด มาภายโผดตั๋วเฮา เปื้อจักเอาไปสู่ยังตี้อยู่ปุ ธานี เป๋นมเหสีเจ้าจ๊าง อยู่เมืองกว้างหอคำ เป๋นสุขหนำบ่น้อย มีข้าข้อยญิงจาย มีงัวควายจ๊างม้า มีเสื้อผ้าผืนดี เงินคำมี จ่ายใจ๊ของกิ๋นไว้หลายอย่าง มีต่างๆ นานา คนนำมายื่นตอน หยิบยื่นป้อนยามวัน ศรีสะลีสุพรรณน้องน้อย จักกล่าวถ้อยว่าสันใด จักควรไปเป๋นกู้ หรือว่าอยู่ตี้นี้ จุ่งกล่าวจี้ไขมา ส่วนปะปะตาราน้อยนาฏก็โอกาสจะไขว่า ข้าบ่ไปต่างเตศ อยู่ดาวเขตในเมือง กลัวจักเครื่องต่ำก้อย บ่จื้นจ้อยเจยบาน นงนางนงครานผู้ปี้ฟังกล่าวกำจี้ไขจา แห่งปะปะตาราน้องเนาก็จะโลมเล้าเอาใจ๋ว่า เฮาควรไปดีกว่าอยู่ในป่าภูกูหา ก็ตกเครื่องกาดลำบาก ควรไปจากดงไพรอยู่เวียงใจ๋ อย่าจ๊ามีหมู่ข้าหญิงจาย สุขสบายบ่น้อย ในผาสาทซอยพังกา จิตราผู้เป๋นปี้ ต่างกล่าวจี้ไขปันก็มีหั้นแลนา ตะตาในกาละนั้นไส้ นางนาฏไท้จิตรา ฮู้กำจานางน้องว่าจักอยู่ห้องดงไพร นางเรียวไหวบ่จ๊าเก็บเสื้อผ้าหอมกั๋นนำมาปันต่อหน้า หื้อพรานกล้าผู้ใหญ่เอาไปใส่หลังจ๊าง ตั๋วเอกอ้างงอน นางอาวรณ์ผู้น้องก็เรียกร้องจะไข ว่าจุ่งมาไวอย่าจ๊าไปจอมกว่า เร็วปันสะหลีสุพรรณหน่อเนางาม งามเจื้อนจะงามเงี่ยนฟ้า ปัปปะตาได้แต่เวทนาร้องไห้หาแม่ไท้ของตน ว่าไปอยู่หนแห่งใด แม่ใส่หายใจ๋ แม่หายไปแต่เจ๊า จักกิ๋นข้าวตี้ไหนจา กั๋นแม่ปิ๊กมารอดแล้ว บ่หันหน่อแก้วบุตตา แม่จักเซาะหาไขว่ฮ้อง แม่เตี้ยงจักฮ้องไปมา จักมีใผจาคนใด เอาว่าแม่ม เอาแอมหลายหลายแล ยกหื้อแม่ แม่สายตา นางลิล่ำจากล่าวถ้อย น้ำต๋าย้อยลามไหล ลิล่ำไหลร้องไห้ พระตี้ไหวองอาจ โสมติราชราชา หันนางปะปะตาหน่อเนาตุ๊กข์โศกเศร้าเวทนาน้ำ จึงไขกำโอกาสถามนางนาฏบุญนา ว่าสันใดจาร้องไห้หรือน้องไท้บุญมี บ่อยากหนีตี้อยู่บ่ายหน้าสู่เวียงใจ๋ ปี้บ่ใจ้เอาน้องไปสู่ห้องปุรี เป๋นตาสีข้าใจ๊ น้องใคร่ได้ผาถนา จักหามาหื้อได้สมดังใฝ่จุประก๋าน สะหลีบัวบานยอดซอย ก็ตอบถ้อยไขกำว่า ข้าแต่องค์คำเป๋นเจ้าปกห่มเกล้าเจ้าเมือง น้องยังเคืองหลายหลาก อันจักพรากลานี้ อยู่ปุรีเต้ตอง แดนเขตห้องห่อใจ๋ เพราะเกยอยู่ในคูหา มีสัตว์นานาเป๋นเปื้อน อยู่ในเถื่อนดงตัน ตุ๊กคืนวันค่ำเจ๊า มีเตวดาเจ้าฮักษา จุมโรคาพยาธิบ่มาปาดในต๋น สัพพะกังวลเดือดไหม้บ่มาใก้กายา จุมผลาลูกไม้มีบ่ไร้หัวมัน เก็บมาฉันตังข้าวบ่โศกเศร้าเคืองขี นางบุญมีหนอดเนาได้ตานเล่า จะไขเหตุอะไรบ่แล้ว ยังแม่แก้วมารดา หน่อปุทธาน้อยนาถฟังโอกาสทูลสา ก็ฮู้ขีญา เรื่องถอยเหตุนางยอดซอย เหตุนางยอดซอยบ่ไป จึงจะไขลมเล่าว่าดูราหน่อเนา หน่อเนาเหยบุญมี จุ่งฟังดีกึ๊ดหี หื้อแม่นตี้ต๋ามธรรม คนหนานำมวลหมู่อันมีอยู่โลก๋า มีกรรมปามาจ่องหอย จักต๋ำก้อยเคืองขี เป๋นเศรษฐีมั่งเต้า หรือโศกเศร้าหมองผ่าน สุขเจยบานหลายแล ย้อนว่ากรรมแต่ปางหลัง มาปะปังตอบใส่ หื้อได้ฮ้ายและดี คนโลกีในโลก มีสุขตุ๊กข์โศกสูญกั๋นจะแลนา นิทธิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางปภัสสราเลี้ยงแม่ ผูกถ้วนตี้สาม ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ปภัสสราเลี้ยงแม่ ลำดับลำดามาเถิงยังผูกถ้วนตี้สาม ต๋อนตี้นึ่ง จบปริปุณณังลงไป เรื่องราวในต๋อนนี้ก็มาเถิงพราหมณ์ได้กราบทูลป้อพญาโสมติราช เปื้อหื้อฮับฮู้ฮับทราบตี้ไปปะใส่สองกัญญาสองนารีในป่า พญาเจ้าเมืองโสมติราชได้ยินได้ฮู้ ก็ปึกษาหารือพร้อมกับหื้อโหรได้ต๋ำนายตวยตั๊กหาฤกษ์ผานาทีต่างๆ จากนั้นก็ห้างทัพโยธา เปื้อตี้จะไปเอายังตึงสองกุมารี สองนาง ก็คือจิตราและปภัสสรา สองปี้น้อง เอามาเป๋นมเหสี ซึ่งในต๋อนนี้ก็ไปเถิงตี้จุดหมายปลายตางแล้ว ในขณะก่อนตี้จะไปเถิงเมื่อคืนนั้น แมวซึ่งเป๋นแม่ของสองนางนี้ก็มาฝัน โอ้ ฝันว่ามีเสือโคร่ง เสือตั๋วนึ่งตั๋วใหญ่ตั๋วหลวง มาควักเอาดวงต๋ามากั้นมากาบ จักควักเอาดวงต๋าของนางไป นางแมวในฝันเน่อ ก็ฮ้อง เอาต๋ากูมา เอาต๋ากูมา เสือก็บ่คืนมาหื้อเตื้อ จ๋นสะดุ้งตื่น โอ้ จิตใจ๋กระวนกระวาย แต่ก็ยังข่มจิตข่มใจ๋อยู่ บ่เล่าเรื่องต่างๆ ตี้ฝันหื้อลูกฟัง และเทพยดาอาฮักก็มาดลจิตดลใจ๋ หื้อนางจะต้องไปเซาะหัวหมากรากไม้ ดลจิตดลใจ๋ เอาของติ๊บมาตึ๊ดหูสองนารีตังสองไว้ บ่หื้อได้ยินเสียงจ๊างเสียงหยัง จ๋นกระทั่งได้เวลาฤกษ์ผานาทีงามดี พรานก็นำเอาพญาโสมติราชเข้าไปสู่ยังตี้อยู่ของตึงสองนาง ตึงจิตราและปปตา แล้วก็ตึงสองได้หันก็กราบ ก้มกราบ จากนั้นก็ถาม ต้านเป๋นใผ ไปจาใดมาจาใด ต่างคนก็ต่างถาม พญาโสมติราชก็แจ้งบอกหื้อว่าเฮานี่เป๋นใผ ลุกตี้ไหน ไปจาใดมาจาใด บอกหื้อหมด แล้วก็จวนตึงจิตรา ตึงปปตา โดยวัตถุประสงค์จะเอาไปเป๋นกู้ข้าง เป๋นมเหสี จะได้มีความสุขบานหวั่นใจ๋ พอจิตราผู้เป๋นปี้ได้ยินอี้ดีใจ๋ ใค่ไป กำนี้จะฟั่งจวนน้องจวนหยัง ตรงกันข้ามปปตาผู้เป๋นน้องบ่อยากจะไป เพราะกึ๊ดว่า โอ้ ถ้าไปแล้ว แม่จะอยู่กับใผ แม่ปิ๊กมาบ่ปะ แม่ก็จะมาฮ้องมาไห้หาลูก บ่ปบบ่ปะจะเยียะจาใด ต๋อนนี้ก่ำลังอยู่ในช่วงตี้ตึงสองฝ่าย ทั้งพญาโสมติราช ทั้งสองปี้น้อง ก่ำลังก้ำกึ่งจิตใจ๋ หยั่งจิตหยั่งใจ๋จะไปดีบ่ไปดีเนาะ ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป ปปตาราเลี้ยงแม่ในผูกตี้ 3 ต๋อนตี้ 1 ขอโป่งวางไว้แต่เพียงเต้าอี้เน่อ ก็เนื้อหาสาระฟังแล้วเก็บแกะกอนไก๊ เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ก้อยๆ ติดต๋ามฟังไปเน่อ ยังค้างแถมหลายผูกอยู่ ก็วันนี้มีข่าวประชาสัมพันธ์ฝากฝังปี้น้องญาติโยมศรัทธาเน่อ เจิญร่วมงานทำบุญประเพณีสรงน้ำพระธาตุตี้วัดต้นปิน ต๋ำบลแม่เหียะ อำเภอเมือง จังหวัดเจียงใหม่เน่อ วัดต้นปินเปิ้นยึดถือเอาวันตี้ 6 เมษายนของทุกปี๋ เป๋นวันสรงน้ำพระธาตุ เปิ้นบ่เอาวันพระ บ่เอาเดือนดับ บ่เอาเดือนเป็ง ยึดถือเอาวันตี้ 6 เมษาของทุกปี๋ ฉะนั้นเจิญจวนญาติโยมศรัทธาเน่อ ละแวดวงหงส์ตังป่าแดดเฮานี่ก็ดี ตังแม่เหียะนะ ในเมืองกาตี้ไหนตี้ฮู้จักมักคุ้นเคารพนับถือก็ไปร่วมงานตวยกั๋นเน่อ เปิ้น วันนี้ตุ๊ลุงก็จะได้เดินตางไปร่วมเจริญพระพุทธมนต์ตวย ก็ปะกั๋นตี้วัดต้นปินเน่อ ก็นำเรียนแจ้งหื้อทุกท่านตวย ในวันตี้ 20 หลังปี๋ใหม่ ก็อยู่ในช่วงปี๋อยู่ ปากปี๋ ปากเดือน ปากวัน 20 เมษายน 2567 นี้ ขอน้อมเจิญจวนญาติโยมศรัทธาสาธุชนทุกท่าน ร่วมงานทำบุญสรงน้ำพระธาตุ สรงน้ำอัฐิของต้านครูบาโสภา สังฆประโมกข์ของจังหวัดเจียงใหม่เฮา แล้วก็อดีตเจ้าอาวาสวัดฝายหิน เจิญจวนทุกท่านเน่อ ลวดถือโอกาสไปเยี่ยม ไปเยือน ไปแอ่ว ไปผ่อสถานีวิทยุคลื่น 104.50 วัดฝายหิน บางท่านว่ามาอยู่ตี้ไหน ก็ลองไปผ่อ ไปเยี่ยมตวย ต้านผู้อำนวยก๋าน ต้านเจ้า จ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ก็คอยต้อนฮับทุกท่านตวย แล้วก็จะมีพิธีพุทธาภิเษก เถราภิเษก วัตถุมงคลต่างๆ ของวัด แล้วก็มีเหรียญของครูบาโสภาตวย ตุ๊ลุงไปเมื่อคืนเน่อ ตุ๊ลุงไปเมื่อคืนวันตี้ 20 เวลาประมาณปู๊นน่ะ 3-4 ทุ่มปู๊น ไปเตสน์เตสนาธรรม ปฐมสัมโพธิกถา หรือปฐมสมโพธิ ก็ดึกปอควร เจิญจวนญาติโยมเน่อ ขึ้นไปฮ่วม ไปหื้อกำลังใจ๋ผู้อำนวยก๋านตวยนะ อย่างเฟซบุ๊กตุ๊ลุงนี่ก็ทำได้ ต้านดูแลญาติโยมตางหน้าจอก็จะบ่ได้หันนะ ต้านเจ้าดูแลหื้อตลอด เปิ้นฮ้องว่าเป๋นผู้ปิดทองหลังพระ ถ้าบ่มีต้านเจ้าก็บ่มี บ่ได้ฟังหยัง ตางคลื่น 104 นะ ตางคลื่น 96 ก็มีมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ เป๋นผู้ปิดทองหลังพระ ใจ๊จ่ายกับอุปกรณ์ต่างๆ กำว่าสถานี สถานีมันจะตั้งขึ้นมาแล้วมันได้ใจ๊นะ มีค่าใจ๊จ่ายสูง เดือนนึ่งก็หลายหมื่น แต่ต้านเจ้าก็บริหารจัดก๋านได้ ฉะนั้นวันตี้ 20 นี่เน่อ เจิญจวนได้ไปร่วมทำบุญสรงน้ำพระธาตุ ไปร่วมกั๋นฟังเตสน์ฟังธรรม ใผจะไปฮ่วมกับน้ำกับไฟ ตานน้ำ ตานน้ำเสร็จเป๋นเศรษฐี ถ้าตานฟืนตานไฟซ้ำดี จะมีแสงสว่างเน่อ ไปปบไปปะกั๋นตี้วัดฝายหินตวย ก็วกเข้ามาหาเถิงเรื่องปี๋ใหม่เมือง ก็ใก้เข้ามาทุกคณะแล้วเนาะ ปี๋ใหม่เมืองเฮานี่ เหลือแถมบ่กี่วัน ปี๋ใหม่ไทย บ่ใจ้ปี๋ใหม่เมือง ปี๋ใหม่ไทย วันนี้ก็วันตี้ 6 ละ เหลือแหมประมาณ 5-6 วันก็จะเถิงแล้ว ในบรรยากาศปี๋ใหม่ ต๋ามฮีตต๋ามฮอย ปื๊นบ้านล้านนาเฮาก็มีกิจกรรมหลายสิ่งหลายอย่าง บ่ว่าจะเป๋นขนทรายเข้าวัด ตานเจดีย์ทราย ตานตุง ตานจ้อ ตานไม้ก๊ำ ตลอดจ๋นปู๋จมปู๋จา อันนี้เป๋นสิ่งตี้บรรพชนเฮาปฏิบัติมา และตี้สำคัญตี้สุดก็คือก๋านขอศีลขอปอน สุมาคารวะ สรงน้ำ หดน้ำดำหัว ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ พระมหาเถระ ผู้เคารพนับถือ ตลอดจ๋นป้อออก ป้อแม่ปี้น้อง ปู่ย่าตายาย เจ้านายต่างๆ นี่เป๋นแนวฮีตปฏิบัติตี้เฮาได้ยึดถือกั๋นมา แต่ปัจจุบันนี้สิ่งเหล่านี้ก็เริ่มตี้จะเลือนลางหายไป โดยเฉพาะก๋านขอศีลขอปอน สุมาคารวะ สระเกล้าดำหัว ป้ออุ๊ยแม่หม่อน ผู้สูงอายุ บ่าเดี่ยวนี้เปิ้นมีงบประมาณตางก๋าน เปิ้นเอาไปนั่งรวมกั๋นหั้น อายุตั้ง 60 ขึ้นไป เคารพนับถือก็จ้าง บ่เคารพนับถือก็จ้าง มีงบประมาณจัดหื้อ เปิ้นเอาไปนั่งรวมกั๋นเป๋นหมู่บ้านกับต๋ามวัดกั๋น ก็ไปดำหัวกั๋นเป๋นหมู่ แล้วก็หายละ จะบ่หันละ หมากสุ่ม หมากเบ็ง สุ่มหมากสุ่มปู หมู่นี้ ดอกไม้หอมๆ ใส่ขันไปต๋ามบ้านต๋ามจองก็เลือนลางไปเน่อ ดังนั้นฮักษาไว้ในสิ่งเหล่านี้ อันนั้นก็เป๋นส่วนของตางราชก๋านเปิ้น ในส่วนของเฮา ลูกเต้าเหล่าหลานก็จะไปละป้อละแม่ ไปก็บ่ต้องไปรบกวนป้อแม่เน่อ ลูกหลานต้านเต้าตี้ทำก๋านทำงานต่างจังหวัดก็เหมือนกั๋น ปิ๊กมาจะบ่ใจ้มาเอาภาระมาหื้อป้อหื้อแม่นะ อย่างตี้หันคลิปตี้เปิ้นถ่ายอะ มึงไม่ต้องมานะ ปี๋นี้นะ ปี๋ใหม่นะ สงกรานต์นี่นะ กูอยู่สุขสบายดี ถ้ามึงมา ปี๋ตี้แล้ว มึงมาผูกหนี้ สร้างหนี้หื้อกู ก่ำลังเคลียร์หนี้หื้อ ก่ำลังจะหมด ปี๋นี้มึงไม่ต้องมา กูอยู่สุขสบายดี อันเนี้ย คันมันแสดงว่ามาเถิงปุ๊บ กระเป๋าโจ่งโบ๊ะ ไปละ เปื้อนฝูง ส่วนเสเฮฮากิ๋นเหล้าเมายา ขอสตางค์ป้อสตางค์แม่ อันนี้ อีนี้ใช้ไม่ได้ แตนตี้จะเอามาหื้อป้อหื้อแม่ จะปิ๊กกะลา บ่ใจ้ว่ามาหนีเปิ้นเน่อ ก็ฝากไว้กับทุกท่านตวย ในส่วนของไม้ก๊ำสะหลีเน่อ ก็ได้ประมาณ 60 กว่าเล่มละ เหลือแถมบ่กี่เล่มแล้วเน่อ ใก้เวลาแหม 4-5 วัน ใผยังบ่ได้เป๋นเจ้าภาพ จะจับจองเป๋นเจ้าภาพตานไม้ก๊ำ พร้อมกับเจาะตุงปี๋ใหม่เมืองตี้วัดวังสิงห์คำ ดังตี้ได้ปฏิบัติมาทุกปี๋เน่อ ก็อนุโมทนาตี้เพิ่มเติมมาก็มีแม่เกี๋ยง ตาลีกุย บ้านห้วยน้ำเย็น อำเภอลี้ เพิ่มเติมหนึ่งเล่ม โยมรุ่งโรจน์ ก่ำปูคา หนึ่งเล่ม โยมแม่บัวคำ ก่ำปูคา โยมปรัญชนา ก่ำปูคา หนึ่งเล่ม อันนี้ได้ร่วมเป๋นเจ้าภาพมาเพิ่มเติม แล้วก็โยมนางสาวมณีวรรณ นิกรตา หนึ่งเล่ม พร้อมกั๋นนั้นก็มีโยมแม่อุ๊ยหม่อน แก้วดีเกษม นึ่งเล่มเนาะ ของใผตกหล่นไปตี้ตุ๊ลุงประกาศไป บ่ได้ยินจื้อก็แจ้งเข้ามาตวย เพราะรายจื้อทุกท่านจะต้องนำไปเขียนลงบนไม้กำ แล้วก็ทำพิธียื่นโยงองค์การ ตี้บ่ได้มาตุ๊ลุงก็จัดก๋านกำหื้อ อันตี้มาก็มากำเองได้ ใผจะเป๋นเจ้าภาพเล่มละ 500 บาทเนาะ ใก้จะหมดแล้ว หมดแล้วก็หมดเลย แล้วก็ทราย ใผจะฮ่วมทำบุญก่อเจดีย์ทรายก็ต๋ามเจตนาเนาะ ทรายปี๋นี้ก็คงจะต้องใจ๊นักละ เพราะจะมีก๋านก่อสร้างกุฏิสงฆ์ กู้ปี๋เฮาก็ใจ๊ปอควร แต่ปี๋นี้คงจะใจ๊นัก ขอบคุณอนุโมทนาบุญกับโยมปี้หนานจรัญ ปิยะจันทร์ พร้อมกับญาติปี้น้องบ้านดอยสิวเนาะ มีแม่ก็แม่แสงเอ้ย แต่ว่าแม่เอ้ยก็ลืมไปแล้ว แต่ว่าปี้หนานก็บอกมาในเว็บกั๋นน่ะ ลืมบ่ได้จดหั้น เปิ้นฮับทราย แล้วก็ปี้หนานเป๋นคนเสวียน พร้อมทีมงานญาติปี้น้องเปิ้นก็ฮ่วมกั๋นมากู้ปี๋กู้ปี๋เนาะ ขอบคุณตวย ก็ขออนุญาตตั๊กตายตังบ้านตังจองเนาะ ก็เดี๋ยวก็จะได้ตั๊กตายตังหน้าจอก่อน ก็เดี๋ยวก็จะได้ไปตังบ้านตังจอง วันนี้มากั๋นหลวงหลายตังหน้าจอ เจริญปอนโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้าสาธุ เจริญปอนโยมสุปราณี รูมา กราบไหว้สาเจ้า เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว เจริญปอนโยมแม่มุกดา วิไลพันธ์เนาะ เข้ามาติดต๋ามฮับชม เจริญปอนโยมปี้ชิดชบา กราบไหว้สาเจ้าสาธุ เจริญปอนโยมแม่เลี้ยง ทัดพิชา สุสิงห์คำ เจริญปอนโยมป้อเลี้ยง ธนวัฒน์ สุสิงห์คำเนาะ ขอบุญบารมีฮักษา ปันห่อมปันหายอยู่ดีมีสุข จะได้มากิ๋นมาตาน ก้ำจูศาสนา เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนน้าน้องคนเดิม เจริญปอนปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี กราบไหว้สาบารมีธรรมครับ เจริญปอน วันนี้ไปตะไดหมู่เนาะ ช่วงนี้ปอยหลวง ปอยหลวง ปอยล้อ ปอเบาบาง ปอยหลวงยังบางเตื้อ ก็เลยก็จะปี๋ใหม่ หมู่ตี้เสียงดีนี่ตึงบ่ได้อยู่ได้ย้างนะ พ่ออาจ๋ารย์ปี้หนานอินสมก็ดี ป้อหนานสะอาดก็ดี ป้อครูอ้วนก็ดี อาจ๋ารย์เบียร์ หรือว่ากรินทร์ พวกอินแสงก็ดี หมู่นี้ ปะโต้ หมู่ไม้แจ๊ะนี่นะ เปิ้นเกิดมาเปื้ออู้ น้ำเลียงเสียงปากเปิ้นม่วน ตี้ไหนก็ใค่ได้ เพราะวันๆ สี่ตี้ห้าตี้กั๋นนะ ปี้หนานอินสมนี่ก็วันนึ่งเป๋นห้าหกตี้ปู้นนะ วันนึ่งเป๋นล้านปู้น โอ้โห ขอบคุณปี้หนานตวยเนาะ ตี้จับจองเป๋นเจ้าของเสากุฏิ ก็จะได้บอกไปแหมกำ เจริญปอนโยมสุรัตน์ เสาคำ โยมตู่ เจริญปอนโยมปัทมา แจมโร เจริญปอนโยมสุพรรณี เจริญปอนคุณโยมสมทรง สิทธิตา กราบถวายการต้อนรับต้านเจ้าตุ๊ปี้พระมหาคมสัน จากกรุงเทพฯ ติดต๋ามฮับชมฮับฟังตางหน้าเฟซ กราบถวายความเคารพเนาะ ครูบาธรรมรัตโตภิกขุ วัดท่าตุ้ม ติดต๋ามเป๋นก๋ำลังใจ๋ ต้านเจ้าก็เป๋นนักอนุรักษ์ศิลปะต่างๆ ทุกแขนง หันเปิ้นถ่ายเฟซลง ซ้อมก๋องสะบัดชัยพ่อง ก๋องหลวงพ่อง เป๋นศิลปะก๋านแสดงหมู่นี้ โอ้ กราบขอบพระคุณเนาะ ตี้เปิ้นอนุรักษ์ฮักษาไว้ ไปกิ๋นไปตาน แห่ก๊องแห่ก๋อง เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า อย่างครูบากู่เต้าเฮาก็เหมือนกั๋น เวลาได้ยินเสียงก๊อง ชิงมอง ชิงมอง ชิงมองน่ะ เออ เป๋นเอกลักษณ์ละ เออ วัดกู่เต้ามาแล้วอะ แต่วัดต่างๆ นั้นดักปิ้ง สั่งเหียแก่น ซองเหียซอง หายกั๋นไปติ๊กๆ แล้วเนาะ ขอบคุณต้านเจ้าตวย วัดท่าตุ้มเป๋นศูนย์แสดงต่างๆ เจริญปอน มันก็แลบแป๊บแล้วมันหลุดไปอะนะ เอ๊ะเนาะ คนเฒ่าคนแก่เข้ามาส่องมาผ่อกั๋นแล้วจะตั๊กจะตาย เปิ้นหลุดไปอะ ไอ้ตางหน้าคอมพุ้นก็นี่เหมาะ เจริญปอน ขอบคุณทุกท่านเน่อ เดี๋ยวตุ๊ลุงจะไปตวยอันนี้มาลูน มันแต่ละแป๊บๆ มันหลุดไปเหรอวะ เนี่ย มันบ่เก่งนะ เหมือนละอ่อนนะ ละอ่อนเขากู้ขึ้นปุ๊บปิ๊บปิ๊บ เอาเป๋นว่าก็เดี๋ยวตุ๊ลุงจะตวยไปคอมเมนต์มาลูนเน่อ ตางหน้าจอเฟซบุ๊กไลฟ์ กราบขอบพระคุณและขอบคุณทุกท่านตี้ได้เข้ามาติดต๋ามเป๋นก๋ำลังใจ๋ตวย เพื่อเวลาทดเวลาบาดเจ็บ ความจริงเวลาหมดลงละ ต่อเวลาแหมสัก 2 นาที 3 นาที เผื่อตางบ้านจะอู้จะจ๋ากับตุ๊ลุงเน่อ ตางบ้านมีใผจะอู้ตวยก่อ ส่วนมากก็เดิมๆ เนาะ อ้าว มีไหม สายสองสาย ถ้าอู้ตวยก็เข้ามา 0817836540 ใผจะอู้ตวยพ่องเข้ามาเน่อ เจริญปอน เออ หลุดไปละ เอา มีใหม่ เข้ามาใหม่ สายหลุดไป มีไหม สายมันหลุดไปเน่อ เข้ามาใหม่ เอา เจริญปอน แม่บุญปันมีงาน ฮัลโหล บ่ได้ยิน เอา ฮับสายต่อไป เจริญปอน เมืองแกน สาธุ เออ มาโวยไปโวยอ่ะ อ่ะ เมืองแกนมาแล้ว อ่ะ แม่ปราณี เจริญปอน อ้าว สาธุ รายงานตั๋ว สาธุ อนุโมทนา เวลามันหมดละ ฮู้ เออ สาธุเจ้า เจ้า เจ้า มารายงานตั๋วหื้อฮู้ก็เอาละ อ้าว เจริญปอน สายต่อไป เวลามันหมดแล้วนะ ตุ๊ลุงต้องเร่งโวยหน่อย มีแม่ปราณี พญาไคหพล เมืองแกน แม่บุญปัน สามสาย อ้าว ยายผะเลิศ ว่าใด สาธุเจ้า เจริญปอน สาธุ เอาแม่อำไพ กองราช มาเร็ว ไปเร็ว เค็มเร็ว ฮู้ว่ารายงานตั๋วก็เอาละ เออ สาธุ อนุโมทนาเน่อ สาธุ โอ้ วันนี้แปลกเฮ้ย หลาย ดีมาก ดีจ๋วย มากั๋นหลวงหลาย เอา 1 นาทีทองสุดท้าย ต๋อนนี้ 1 นาที ความจริงเวลามันหมดละ ต้านอาจ๋ารย์ตัง 104 ทดเวลาบาดเจ็บหื้อ 5 นาที ตัง 96 ตัดละ มีไหม 1 นาทีทองสุดท้าย ไปโขดเน่อ อ้อ เปิ้นอู้ตวยก็อู้บ่เมินน่ะ เพราะว่าเวลามันหมด หื้อฮู้ดีใจ๋ตี้เข้ามาตั๊ก จะไปขี้งอนกั๋นนะ มันจะขี้งอนกั๋น เอ้า เปิ้นอู้ตวยก็บ่อู้เมิน นี่ อันตี้เน็ตเดี๋ยวเปิ้นก็คือบางคนว่าจะใด ตี้เปิ้นฮอมสตางค์อู้ม่วนอู้ยาว อี้หรอ ตี้เปิ้นฮอมตัดแป๊บแป๊บแป๊บ อันนั้นไม่ใจ้ตุ๊ลุงในวังเน่อ ไม่มีนิสัยเป็นแบบนั้น ถ้าอู้บ่ฮู้เรื่องตุ๊ลุงก็ตัดอะ กำว่าอู้บ่ฮู้เรื่องก็คือ เปิ้นบอกว่าฟังโทรศัพท์ แล้วก็อู้ชัดๆ ก็แบบฟัง เปิ้นฮัลโหล ไปออกปู๊นฮัลโหล ย้ายไปย้ายมา มันเสียเวลา ก็จ๋ำเป๋นต้องตัดสาย บ่ใจ้ก้าตุ๊ลุงนะ หลายคน เพราะนั้น ถ้าโทรศัพท์ถ้าติดแล้วก็เอาแนบหู แล้วก็ฟังจากโทรศัพท์ ไม่ต้องไปฟังวิทยุเตื้อ อู้โทรศัพท์เสร็จก็ค่อยไปฟังตางวิทยุเน่อ วันนี้เวลาหมด หมดเวลาแล้ว นำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไปเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ ทุกรูปทุกคนทุกท่าน ขอบคุณตี้ได้หื้อก๋ำลังใจ๋ติดต๋ามฮับชมฮับฟังมา ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง